봄에 그리는 친구. 심재식 수녀. 노틀담 수녀회. 사방에서 까르르 웃음 들립니다. 소리 없는 웃음. 꽃들이 일어나는 소리. 춤을 추는 소리. 봄 바람에 날리는 소리. 그러나 시끄럽지 않은 소리. 가슴을 설레게 하는 소리. 목련은 지고 있고 개나리는 노랗게 한참 흐드러진 몸매를 뽐내고 영산홍은 눈만 살짝 내밀고 살구꽃도 소녀 같은 붉은슬에 예쁜 웃음을 웃고 수녀원 아래 위 좌우 사방에 수십 가지 꽃들이 피고 지고 있습니다. 겨우내 나뭇가지만 있어서 텅 비었던 정원에 꽃들이 한아름 정원을 꽉 채우고 있습니다. 목련꽃 떨어진 정원을 쓸다가 아래 정원에 미라보 다리는 아니어도 그럴듯한 작은 다리에 걸터앉아 꽃으로 둘러싸인 나무들을 보며 나오는 노랫소리가 있었습니다. 동무생각. 이 노래를 함께 불렀던 뒤늦게 회사에 다니며 대학 공부를 하면서 만난 다른 회사에 다녔던 마음이 고운 친구. 수녀원 들어오면서 잊었던 친구. 그리고 소식이 끊어진 친구. 때때로 생각나는 3년 동안 공부를 같이 했던 친구. 주일이면 만나 공부를 하고 둘이 손잡고 봄 길을 거닐며 봄의 교향악이 울려 퍼지는 함께 노래를 불렀던 친구를 그리며 노래를 불러보는 오후입니다. 봄의 교향악이 울려 퍼지는 청라 언덕 위의 백합 필적에 나는 흰나리꽃 향내 맡으며 너를 위해 노래 부른다. 청라 언덕과 같은 내 맘에 백합 같은 내 동무야. 내가 내게서 피어날 적에 모든 슬픔이 사라진다. 봄의 교향악이 울려 퍼지는 청라 언덕 위의 백합 필적에 나는 흰나리꽃 향내 맡으며 너를 위해 노래 부른다. 청라 언덕과 같은 내 맘에 백합 같은 내 동무야. 내가 내게서 피어날 적에 모든 슬픔이 사라진다.